హాయ్ ఫ్రెండ్స్, ఇవాల్టి స్పెషల్ రెసిపీ రాగి దోశ. ఇది నార్మల్గా రెగ్యులర్గా చేసుకునే దోశల కన్నా చాలా హెల్తీ బ్రేక్ఫాస్ట్ రెసిపీ అనమాట. సో ఇందులో చాలా ఎక్కువగా కాల్షియం ఉంటుంది. హైయెస్ట్ అమౌంట్ ఆఫ్ కాల్షియం ఈ రాగుల్లో ఉంటుంది. పెద్దవాళ్ళకైనా ఆడవాళ్ళకైనా చాలా మంచి హెల్తీ రెసిపీ, బ్రేక్ఫాస్ట్ రెసిపీ అనమాట. ఈ రాగుల్లో ప్రోటీన్ కూడా ఉంటుంది. మార్నింగ్ మనం బ్రేక్ఫాస్ట్లో ఈ రాగి దోశను తీసుకోవడం వల్ల రోజంతా కూడా యాక్టివ్గా ఉంటారు. హార్మోనల్ ఇంబ్యాలెన్స్ ఉన్న వాళ్ళకి ఇది చాలా మంచి బ్రేక్ఫాస్ట్ రెసిపీ అనమాట. ఇందులో ఇంకా చాలా మినరల్స్ ఉంటాయి, అలానే ఎక్కువ అమౌంట్లో కాల్షియం కూడా ఉంటుంది. అలాగే ఇందులో ఫైబర్ కూడా ఉంటుంది. ఈ రాగి దోశ టేస్ట్ కూడా నార్మల్ దోశ టేస్ట్లోనే ఉంటుంది. టేస్ట్ కూడా మీకు డిఫరెంట్ ఏమీ ఉండదండి. చూడడానికి కలర్ కొంచెం ఇలా ఉంటుంది, కానీ టేస్ట్ అయితే నార్మల్ దోశలానే ఉంటుంది. సో ఈ హెల్దీ అండ్ టేస్టీ రాగి దోశల్ని ఎలా ప్రిపేర్ చేసుకోవాలో చూపిస్తాను. లేట్ చేయకుండా వీడియోని స్టార్ట్ చేసేద్దాము. ఈ రాగి దోశ కోసం ఫస్ట్ కావాల్సినవి రాగులు, అంటే ఫింగర్ మిల్లెట్స్. ఈ రాగులు మీరు కొంచెం శుభ్రమైనవి తీసుకుంటే మీకు పని తక్కువగా ఉంటుంది. లేదంటే ఇందులో మీకు నలకలు కానీ లేదంటే రాళ్ళు కానీ ఉంటే కొంచెం ఇవి బాగు చేయడానికి ఇబ్బందిగా ఉంటుంది. సో మీరు తీసుకునేటప్పుడే మంచి క్వాలిటీ రాగుల్ని తీసుకోవాలి. ఈ చిన్న బౌల్తో 4 బౌల్స్ వరకు రాగుల్ని వేస్తున్నాను. రాగులు ఎన్నైతే వేశారో అందులో సగం క్వాంటిటీ వరకు మినపగుళ్ళని వేసుకోవాలి. 2 బౌల్స్ మినపగుళ్ళని వేసుకోవాలి. మినపగుళ్ళు ఎన్నైతే తీసుకున్నారో అందులో సగం బియ్యాన్ని తీసుకోవాలి. ఇక్కడ నేను 4 బౌల్స్ వరకు రాగులు తీసుకున్నాను. అలాగే 2 బౌల్స్ వరకు మినపగుళ్ళని తీసుకున్నాను. 1 బౌల్ వరకు బ్రౌన్ రైస్ని తీసుకున్నాను. మీరు ఈ రైస్ వైట్ రైస్ని అయినా తీసుకోవచ్చు, లేదంటే బ్రౌన్ రైస్ని కూడా వేసుకోవచ్చు. ఇక్కడ నేను బ్రౌన్ రైస్ని 1 బౌల్ వరకు వేసుకున్నాను. నెక్స్ట్ ఇందులో ఫెర్మెంటేషన్ కోసం కొన్ని మెంతులు కూడా వేసుకుంటున్నాను. 1/2 స్పూన్ మెంతులు వేసుకోవాలి. వీటిని 2-3 సార్లు బాగా వాష్ చేసిన తర్వాత మళ్ళీ వాటర్ వేసుకొని సోక్ చేసుకోవాలి. ఇలా 5 to 6 అవర్స్ వరకు నానబెట్టుకోవాలి. ఇవి 5 to 6 అవర్స్ వరకు నానిన తర్వాత మళ్ళీ 1 టైం వాష్ చేసి పెట్టుకోవాలి. ఇవి 5 to 6 అవర్స్ నానిన తర్వాత ఇలా మంచిగా నానిపోతాయి. ఇలా నానిన తర్వాత వీటిని గ్రైండర్ జార్లో వేసుకోవచ్చు, లేదంటే మీరు ఇలా మిక్సీ జార్లో కూడా వేసుకుని గ్రైండ్ చేసేసుకోవచ్చు. ఇలా మిక్సీ జార్లో వేసుకున్న తర్వాత కొద్దిగా వాటర్ పోసుకొని గ్రైండ్ చేసుకోవాలి. సో ఇలా మెత్తగా గ్రైండ్ చేసుకోవాలి. ఇలా గ్రైండ్ చేసుకున్న పిండిని 10 to 12 అవర్స్ కానీ లేదంటే ఓవర్ నైట్ ఉంచేసేయాలి. సో ఇలా ఫర్మెంటేషన్ చేయడం వల్ల మీకు బి వైటమిన్స్ యాడ్ అవుతాయి. నార్మల్గా మీకు పిండి రుబ్బిన వెంటనే వేసేస్తే మీకు ఫర్మెంటేషన్ అవ్వకపోతే బి వైటమిన్స్ యాడ్ అవ్వవు అనమాట. సో మనం ఫర్మెంటేషన్ చేయడం వల్ల మాత్రమే బి వైటమిన్స్ యాడ్ అవుతాయి. సో ఫర్మెంటేషన్ చేయడం వల్ల మాత్రమే B12 వైటమిన్ యాడ్ అవుతుంది. ఇది చాలా రేర్గా ఉంటుందండి ఫుడ్లో, కాబట్టి కంపల్సరీ ఫర్మెంటేషన్ అనేది చేయాలి. ఇలా ఫర్మెంటేషన్ అయిన పిండిలో రుచికి సరిపడా సాల్ట్ అలాగే వాటర్ వేసి దోసల పిండి కన్సిస్టెన్సీ వచ్చే వరకు మిక్స్ చేసుకోవాలి. దోసల పిండి కన్సిస్టెన్సీలో ఉంటే మీకు దోసలు బాగా వస్తాయి. దోసలు వేసే ముందు పెనం బాగా వేడిగా ఉండాలి. అలాగే దోశ వేసిన తర్వాత ఫ్లేమ్ని లోలో ఉంచాలి. ఇలా అయితే మీకు క్రిస్పీగా దోశలు వస్తాయి. సో ఇలా దోశ వేసిన తర్వాత కొద్దిగా ఆయిల్ని వేసి లో ఫ్లేమ్లోనే కాల్చుకోవాలి. ఈ దోశలు చాలా క్రిస్పీగా వస్తాయి. అలాగే నార్మల్ దోశ టేస్ట్లోనే ఉంటాయి. ఇది చాలా హెల్దీ బ్రేక్ఫాస్ట్ రెసిపీ. తప్పకుండా ట్రై చేయండి. రాగి దోశల్ని ఇన్స్టెంట్గా కూడా వేసుకోవచ్చు, అది మీకు వేరే వీడియోలో చూపిస్తాను. సో ఈ రెసిపీని మీరు తప్పకుండా ట్రై చేసి మీ ఫీడ్బ్యాక్ని నాకు ఈ వీడియో కింద కామెంట్ సెక్షన్లో తెలియచేయండి. ఈ రెసిపీ మీకు నచ్చితే తప్పకుండా లైక్ చేయండి. ఈ రెసిపీ ఎవరికైనా యూజ్ అవుతుంది అనుకుంటే తప్పకుండా మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీస్కి షేర్ చేయండి. మరిన్ని మంచి రెసిపీస్ కోసం నా ఛానల్ సబ్స్క్రైబ్ చేయండి. అలాగే తర్వాత వచ్చే బెల్ ఐకాన్ కూడా క్లిక్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్.